మీరు ఏ బండి వాడుతున్నారు? ఈ బండి వాడుతున్నాం. రష్ బండి వాడుతున్నారా? ఎన్నాళ్ళ నుంచి వాడుతున్నారు? ఒక 6 మాసాలు సీట్ అవుతుంది. 6 మాసాల నుంచి. మైలేజ్ ఎంత వస్తుందండి? మైలేజ్ 70 దాకా వస్తుందండి. 70 దాకా వస్తుంది. ఎంత స్పీడ్లో వెళ్తున్నారు? మేము అంటే దీనికేమో 25 ఇచ్చాడు, మామూలుగా 40 దాకా వెళ్తుంది. దాని స్పీడ్ ఏమో 25 చూపిస్తుంది మీటర్, వెళ్తాము 40 దాకా వెళ్తుంది. ఓకే. బండి మంచిగుందా? బాగుందండి, బాగుంది. బాగా పని చేస్తుందా? మాకు దగ్గరలోనే ఉంది, కానీ మేము ఇక్కడ వచ్చి పెడితే కారణం చీని గారు గురించి వచ్చి ఇక్కడ దూరం నుంచి మేము బండి తీస్తామంటే కారణం చీని గారే. ఏదైనా పోతే ఒకవేళ అక్కడికి మాకు అవసరమైతే అక్కడ కూడా వచ్చి చేసి పెడతారు. సర్వీస్ బాగుందా? సర్వీస్ బాగుందండి, మేము సర్వీస్ బాగుంది. బండి మాకు అడపడుతుంటే ఒక 6 కిలోమీటర్లు 7 కిలోమీటర్లు అక్కడ తీసుకుంటే నివసం తెచ్చుకోవచ్చు. అయినా కానీ ఇక్కడ మనకు ఈ సీన్ గారు వస్తుందో పడి బాగా చూసి పెడతారు. ఒకవేళ అవసరమైతే మాకు అక్కడికి వచ్చి చేసి పెడతారు. బాగా సర్వీస్ బాగుంది. అది ఓకే. ఓకే అండి, థ్యాంక్ యూ.